Do you want to step up your fashion game? Have you ever seen BTS's outfit and thought, wow, I want that shirt? Well, you know that's possible, right? How, you ask? Let me introduce you to today's sponsor, Fashion Chingu. Fashion Chingu offers you K-pop and K-drama inspired fashion, so that you can get your favorite idol's favorite looks right to you, at a lower price. For me, I wanted to shop for Yoongi, Suga's looks, and I found so many pieces that Yoongi wore. And they have lots and lots of other K-pop idols looks to choose from. They have worldwide shipping and free shipping for purchases over $60. So what are you waiting for? Link in the description box below. Pinned comment. 약간 이 뭉클하고 그렇긴 한데 막 진짜 마지막에 그런 게 아니어서 이 쉼표가 사실 어떻게 보면은 저희가 선택한 쉼표잖아요. 더 잘 이렇게 우리 멤버끼리 그리고 팬들이랑 더 이렇게 잘 하고 싶다는 의미로 가지는 또 쉼표니까. 자, 달려라 방탄은 잠시 쉬어가지만 분명히 계속됩니다. 달려라 방탄! 진씨 이거 보십시오. 아니, 자 보여주시오. 보여주시오. 여러분. 자, 이게 하렵쇼. 자석인가요? 사실 여러분 고구마처럼 보이는 것도 접시의 일부입니다. 진영! 그래, 내가 깔끔. 아, 진영, 이런 소소한 재미. 어때요? 웃음 점수 10점 드리겠습니다. 역시 웃겨. 운전대처럼. 절대 썰리지 않아요. 아니, 원래 그런. 간장이 요리보다 더 커. 저희 양념 소스가 요리보다 더 커. 몰라. 요리보다. 야, 대박이다. 음식은 내 거 아닙니까? 야, 한 칸 했다, 야. 음식은 내 거 아닙니까? 웃음 점수 5점 더 드립니다. 요리들이 괜찮게 완성됐네요. 오늘 웃음이 근데 빼고 했어요, 진짜. 아니, 음식에 이름이 있나요? 이름은 이거 보시면 뭐가 생각나요? 이거 뭐 저는 개인적으로 33 빙고가 떠오르네요. 그래서 빙고구마. 빙고구마. 자, 그러면 이쪽 팀. 네. 저희 메인 요리 저희 해물찜부터 말씀드리자면 감자전의 이름은 뭔가요? 감자전은 뭐 미니 감자전. 솔직히 저는 지민전을 이렇게 더 부각시키기 위해 정원에 갇힌 다람쥐를 하나 만들어봤어요. 아 이게 지금 봉인된 거예요. 이거 자 봉인 해제. 장난 아니에요. 네. 얘는 풀려났습니다. 요거 무려 뭡니까? 이거는 무려 쭈꾸미용이에요. 저희는 첫 번째는 위생, 두 번째는 위생. 이 팀은 첫 번째 뭐예요? 청결. 두 번째 접착력이죠. 꽃받침. 이 뛰었는데 막 안 나오는 거 아니야? 안 나왔던 것 같은데? 아니야, 실패. 어깨선 이상 나와야 돼. 총알. 저렇게 얼굴만 나오면 아니야. 막지! 공포요? 공포. 인정! 토끼가 뭐야? 야, 이거 아니다. 이거 아니지. 야, 이거 아니지. 아, 이거 아니지. 인정. 야, 이거 아니지. 야. 아련하게. 점점 와. 야, 너 무슨 사연 있는 거 같아, 저.
너 목도리 도마뱀 아니야? 메롱 아니야? 메롱. 없어. 야, 저거 지민이 머리 아니야? 야, 지민이 머리 왜 있어? 야, 자, 오케이. 야. 아니, 상쾌해. 너무 상쾌해. 야, 이건 진짜 솔직하게 해야지. 아니야. 소름. 야, 구수범. 야, 조용히 진짜 안 들려. 아야, 진짜 안 들려. 야, 조용히 해라, 진짜. 너무 웃기다 진짜. 오 이거 화났어 지금. 화났어 나. 형 얼굴이 민문이에요 지금. 아니야? 나처럼 하라고. 나처럼. 야 이거는 야 방이랑 상관없어. Are you not embarrassed? This is really embarrassing. 침대면 한복 입고 싶은데 한복 입고 싶은데 침대면. 아 나 웃겨서 못하겠다 이거 진짜. I'm trying. I'm f***ing trying. I've only been doing this for 2 days. Like, give me a break. Help me. Help me. 야 이제 1점이다. 나 털이 너무 아파. 뭐? 와 진짜 못한다. 와 진짜. 상대방 아니요. 이거 썸네일로 보세요. 이거 썸네일로. 그렇지 좋아. 좋은 서브 잡아. 아 바람 불어. 야, 나 안 되겠다. 나 안 돼. 도전해. 아니, 도전 안 했어. You're done. 패스를 해야 됐고? I got a bad feeling about this. 야, 일단 쟤는 빼야 돼. 오케이. 오, 야, 좋아. 야, 스파이다. 야, 오버헤드 킥. 아니 근데 이 형이 아니 이렇게 홍석이 형이 받아야 되는데. 자 할게요. 원바운드. 오케이. What was that? 야, 나 살리려고 했어. 미안하다. 자,
About drive, it's about power. We stay hungry, we devour. Put in the work, put in the hours, take what's ours. 이게 축구가 녹여. 오케이, 하나. 녹여. 그렇지. 정말 민트 초코를 좋아하고요. 왜 좋아하시죠? 아 이게 왜 좋아하시죠? 아 이게 내가 천재야. 잠시만요. 자. 뭐지? 네. 나 뭐했지? 양치할 때 막 너무 싫습니까? 죽고 싶어요. 저도. 내가 왜 이거를? 조금만 먹고 싶은데. 뭐지? 제가 봤을 땐 맞아요. 어렸을 때 생각해 보세요. 생일 때 그 ABC 초콜릿을 항상 나눠줬습니다. 그렇습니다. 그만큼 초콜릿은 굉장히 귀하고 값비싼 음식이죠. 응. 왜요? 뭐지? 뭐지? 모르는 게 더 웃겨. 뭐야? 내가 초코를 못 먹은 이유는 바로 민트 초코 당신 때문이야. 우리 때문이? 뭐야, 나 진짜 뭐야? 나 진짜 뭔지 모르겠어. 예를 들면 그런 거죠. 태국 음식점에서 말도 안 하고 고수를 넣어. 이런 느낌이죠. 나 뭐야? 나 진짜 모르겠어, 진짜. 저도 오늘부터 치약에 초코를 섞어서 이들 닦아보겠습니다. 아니 왜 그러시는 거예요? 도대체? 이해하기 위해서요. 어떤 맛인가? 아 정말 좋으니? 어떤 맛인가? 아 정말 좋으니? 나 웃는 거냐? 나 웃는 거냐? 나 웃는 거야? 나 웃는 거냐? 이제 알았어. 오케이. 하나의 취향이고. 제 시간 하나밖에 몰라? 제일 하드캐리하네. 그쵸. 네, 무슨 말인지 알 것 같아요. 아, 아직도 모르겠어. 뭐지 이거? 뭐야? 뭐야? 맞아. 스네이크 곰. 오케이. 악어. 나는 닭. 가라. 무서웠다. 우리 템포를 좀 더 빠르게 해야 돼. 빨리 해야 돼. 더 빨리 해야 돼. I feel like I'm dead.
I'm alive, but I'm dead. 야 너무 아파. 야 시계가 너무 아파. 야 너무 아파. 얼굴이 너무 못생겼어 이렇게. 얼굴이 너무 못생겼어 나. 야 엉덩이 너무 아파. 내 엉덩이 너무 아파. 아 이게 얼굴이 너무 못생겼어. 와. 아니 형이 그렇게 아니 나는 형이 그렇게 웃기게 하지 마요. 이 형 할 때. 더 빨라야 돼. 아이고 더 빨라야 돼. 가자. 야 너무 아파. 야 손바닥이 너무 아파. 야 너무 아파. 야 이거 이게 뭐야 헷갈려. 뭐야 더 빨라야 돼. 야 박자이 박자를 못 따라가겠네. 야 남준아 꼭 그렇게 못생기게 해야 되냐 이거 뭐. 야 꼭 그렇게 해야 돼? 야 우는 사람도 끝나게 할래? 우는 사람도 지게 할래? 오케이. 그래. 동물의 왕국. 너왜 안 해? 너왜 안 해? 왜 표정이 너무 쉽게. 웃음 참는다고 해. 순간 내가 정신이 잃었어. 고! 저. 하나. 오케이. 자, 오케이. 재영! 야 아무리 아웃이 없어도 이건 아니지. 초반부터 예능하지 말자. 야, 이게 왜 여기로 가냐? 재영, 초반부터 예능하지 마. 나 너한테 줬는데? 초반부터 예능하지 마. 오케이. 야 미안. 아니야 내가 미안. 야 잠깐만. 우리 예능 그림은 다 나온 것 같아. 이제 진지하게 간다. 자 이제 공 주세요. 진지하게 간다. 자 진지하게 간다. 진지하게. 야 갑니다. 슈가. 야 스파이 아니냐 너? 자 오케이. 아니야. 오케이 제이 형. 자. 저 형 찰 것 같고 오케이 이러고 앉아. 오케이 잠깐만. 제이 형. 그냥 봐도. 제이 형. 오케이 내가 할게. 형 그렇지. 아 뭐야 그만하고. 어떡하냐. 그만 웃기라고 힘들다고. 갈게요. 자 뒤로 할게. 오케이. 자 받아. 누구 받아. 일부러 그러냐고. 미안하다. 일부러 그러지. 아니야. 바로 해. 오케이 남준. 오케이. 오케이 남준. 뭐가 오케이인데? 뭐가 오케이인데? 어떡하지 이거? 꼭 날라오면 오케이야. 웃지 마. 정신 차려. 여기. 아니 뭐 예상도 못해. 아니 가슴 트래픽을 하지 왜 일로 가? 저 오늘 미친 거 아니야. 진짜 너무 웃기잖아. 아 미치겠다. 일부러 웃기려고 작정하고 하는 거잖아. 자, 지민아. 오케이 좋다 넘길게. 자, Don't do it. Don't do it. 야야야. 자, 야야야. 야 어깨 트래핑 났다. 어깨로 트래핑 왜? 야 못 받을 건 놔두라고. 내가 나라도 잡기 뒤에서. 아니 누가 이.